అయితే అయినాను. మా చెల్లిని ఆఫీస్ దగ్గర దించేసి స్టార్ట్ అయినా. రైనీ సీజన్ కదా స్టార్ట్ అయింది. అండ్ ఇటు గ్రీనరీ, ఇటు ఫారెస్ట్ ఏరియా కదా, ఇంకా ఎర్లీగా స్టార్ట్ అవుతుంది. సో ఎర్లీ మార్నింగ్ 4కి స్టార్ట్ అయింది రైన్. అండ్ ఫుల్ గ్రీనరీగా అండ్ చల్లగా ఉంది. నేను అట్లాగే నేను ఇంకా షార్ట్ మీద టీషర్ట్, నైట్ డ్రెస్ మీద ఉన్నాను. సడన్గా ఈ ట్విస్ట్ ఏంటి అనుకుంటున్నారా? ఆయిల్ అయిపోయింది, నేను చూసుకోలేదు, అనుకోకుండా ఈ వ్లాగ్ స్టార్ట్ చేసిన. ట్రై చేశాను, ఎక్కడ ఏమి అస్సలు వెహికల్స్ వస్తున్నాయి పోతున్నాయి కానీ మనకు తెలియదు కదా ఇక్కడ ఎవరు ఎలా ఉంటారో ఏంటో. చూస్తే అడవి, ఒక్క షాప్ లేదు. అండ్ మీకు ఇంకో న్యూస్ ఏంటంటే 1 లీటర్ వచ్చి 140 రూపీస్ ఇక్కడ ఆయిల్. అంతలో ఇది సీనరీ చూడండి. మార్నింగ్ టైం కదా, ఆ క్లౌడ్స్ కొండల మీద అట్లా కనబడుతున్నాయి. బాగుంది చూడడానికి. బాబు హ్యాండ్ ఇచ్చా ఫస్ట్ రాగానే. ఇదిగోండి ద బ్యూటిఫుల్ ప్లేస్. క్లౌడ్స్, మౌంటైన్స్ చాలా బాగున్నాయి చూడడానికి. చూడొచ్చు కానీ మీరు ఎక్కడెక్కడ ఉంటారో ఏమో తెలియదు. ఇది అడ్డతీగల నుంచి రాయిపల్లి సైడ్ చిన్న చిన్న విలేజెస్ స్టార్ట్ అయ్యి వెళ్తున్నాం. చూసారు కదా, ఎవరే ఉండరు, పక్కన అలా రైడ్ చేసుకుంటూ వెళ్ళడం. అయితే బైక్ అయితే కాదు, అది ఫ్యూల్ అయిపోయింది కదా. సో అందులో బాటిల్ ఫ్యూల్ మాత్రం కొట్టించను. తర్వాత నెక్స్ట్ డే చూసుకొని బంక ఎల్లైనా ఆయిల్ తీసుకొచ్చి పోస్తాను. అయితే స్కూటీ వేసుకొని స్టార్ట్ అయ్యాము. అంటే అన్నయ్య వాళ్ళ స్కూటీ స్టార్ట్ అయినాం, వెళ్తున్నాం మెల్లగా. ఎక్కడ చూసినా ఇక్కడ బాదం చెట్లు ఉంటాయి కదా. సో ఇది జీడి మామిడికాయ చెట్లు ఉంటాయి కదా, మొత్తం అవి నేరేడు చెట్లు. సో ఎక్కడ ఉంటాయి అక్కడ ఉంటాయి. ఇటు ఇంట్రెస్టింగ్గా ఏమన్నంటే ఎక్కువ వాటర్ ఫాల్స్ అంటే పెద్ద వాటర్ ఫాల్స్ కాదు, చిన్న చిన్నవి. అవి మౌంటైన్స్ మీద రైనీ టైం కదా, మౌంటైన్స్ మీద నుంచి వస్తూ అలా చిన్న చిన్న కాలువలుగా వస్తూ ఉంటాయి. రోడ్ అయితే చాలా దారుణంగా ఉంది. ఒక్కళ్ళే రావాలంటే నాకు లాస్ట్ ఏం లేదు. వెళ్తున్నాం. ఆ స్కూటీ పాపం ఎక్కలేక ఎక్కుతుంది. తప్పదు, బ్రదర్ డ్రైవ్ చేస్తున్నాను, నేను వీడియో తీసుకుంటాను అంటే. ఇది నాకు మిస్ అయింది, ఇది నాకు నచ్చి పెట్టాను ఈ వీడియో. నాలో కూడా ఒక ఆర్టిస్ట్ ఉన్నాడు, అబ్బా ఎంకరేజ్ చేయండి. సో హాఫ్ అయితే వచ్చేసాము. ఇదంతా 3.7 కిలోమీటర్స్లోనే. సారీ, కాల్ వచ్చింది అందుకే కట్ చేయాల్సి వచ్చింది. ఓకే, దగ్గరలోకి వచ్చేసామని కాదు, వచ్చేసాము. ఇదే వాటర్ ఫాల్స్ అంట. చూడగానే మైండ్ పోయింది. సో కొంచెం ఫ్రంట్కి వెళ్తున్నాం, ఏమన్నా ఇంకా చూడడానికి బాగుంటుందేమో సీనరీ అన్నట్టు. ఎంత దూరం వెళ్ళినా ఈ ఫారెస్టే, ఏం లేదు, బ్యాక్ వచ్చేసాం. అయ్యా బాబోయ్, వాటర్ ఫాల్స్. ఇప్పుడు వీటిలో జలపాతాల్లాగా ఆడాలి, ఎగిరి దూకాలి. చూడండి, భయపడిపోతారు, జాగ్రత్త, మునిగిపోతారు. కెమెరా ఒకటి కొని ఎప్పుడో బయట పక్కన పడేసా, గింబల్. అది ఈరోజు యూస్ అయింది. ఇదే చూద్దాం అనుకున్నాం వాటర్ ఫాల్స్. దీన్ని వాటర్ ఫాల్స్ కాదు, పిల్ల కాలువలు అంటారు అలాంటిది. సో చూడడానికి కొంచెం పీస్ఫుల్గా, కూల్గా చాలా బాగుంది. అంటే బాగుంది, సీనరీ బాగుంది. జంతువులు ఏమొస్తాయో కూడా తెలీదు. ఫారెస్ట్ కదా, ఫారెస్ట్లో లోపల ఇది డి భీమవరం అని చెప్పి విలేజ్. లోపలికైతే వచ్చాము. ఈ మన సిటీస్లో ఇళ్ళ దగ్గర వెళ్తూ ఉంటాయి కదా, డ్రైనేజెస్ దగ్గర ఫుల్గా నిండినప్పుడు అలా వెళ్తున్నాయి అని నా ఫీలింగ్. అంతే, చూడడానికి బాగుంది. సో ఇది ఫస్ట్ వ్లాగ్, ఏమనుకోకుండా ఇంకా ఎంటర్టైన్మెంట్ చేద్దాం కొత్తగా. ఎటు వెళ్ళాలో తెలియదు. మా అన్న అయితే దూక్కుంటూ వెళ్ళిపోయాడు. వెళ్తున్నాం మెల్లగా అలాగే.
మా ఫ్రెండ్స్ వస్తానన్నారు, వాళ్ళ కోసం వెయిటింగ్. వచ్చిన తర్వాత ప్లాన్ చేయాలి కొత్త కొత్త ప్లేస్లకు వెళ్ళడానికి. రీసెంట్గా రంపా వాటర్ ఫాల్స్ అని చెప్పి చోడవరం, ఇక్కడి నుంచి ఒక 42 కిలోమీటర్స్ అట్లా ఉంటుంది. బాగుంది, కానీ అనుకోని కొన్ని కారణాలు చాలా ఇబ్బందులు పెట్టినాయి. అది వీడియోస్ అంత తీయలేదు, చిన్న రీల్స్ అవి చేసుకొని ఇన్స్టాలో పోస్ట్ చేసిన అంతే. ఇది నెక్స్ట్ టైం చూద్దాం, మంచి మంచి ప్లేస్ సెర్చ్ చేస్తున్నా. ఏ నుంచి మీకు ఎంటర్టైన్మెంటే ట్రై చేస్తా గట్టిగా. ఎక్కడ జారినా ఫుల్ రాళ్ళు పడితే నడ్డి ముక్కలే. ఇంకా బాబోయ్, ఎంత దూరం వెళ్ళా ఇలా వాటర్ వస్తూనే ఉన్నాయి. కానీ వాటర్లో దిగినానప్ప చల్లగా ఉన్నాయి వాటర్, చాలా కోల్డ్గా ఉన్నాయి. మన ఫ్రిడ్జ్లో వాటర్ లాగా. దిగి జస్ట్ ఫేస్ వాష్ చేసుకుందామని చెప్పి దిగా. వాటర్ ఏంటి అలా ఉన్నాయి, ఈడు ఫేస్ వాష్ చేసుకుంటున్నారు అనుకున్నారు. బాగున్నాయి, జస్ట్ మన చెరువు నీళ్ళు ఎలా ఉంటాయో అలా ఉంటాయి. చల్లగా ఫ్రెష్గా ఉన్నాయి వాటర్. కాసేపు అట్ట కెమెరా అక్కడ పెట్టి కాసేపు గంతులేసి వచ్చా కోతిలాగా అటు ఇటు. ఇక్కడ అనుకుంటే మా అన్న ఇంకో చోటకి షిఫ్ట్ అయ్యాడు. నేను అక్కడ మళ్ళీ కెమెరా పట్టుకొని స్టార్ట్ అయిపోయాను వెళ్ళడానికి. ఈ చెట్లు భలే ఉన్నాయి కదా, అన్నీ నేరేడుకాయ చెట్లే. అవి చిన్న చిన్న ముక్కలు, కావాలంటే చెప్పండి తీసుకొస్తాను. ఇది అంతా రాక్ అనమాట, అంతా రాయి ఇది. దాని నుంచి వాటర్ వెళ్తున్నాయి. ఉన్నంత వరకు మొత్తం సరౌండింగ్ మొత్తం రాళ్ళే ఉన్నాయి, మొత్తం పెద్ద పెద్ద రాళ్ళు అవి. ఇక్కడ సీనరీ చూడండి, ఇందా చూపించినా కదా బైక్ ఆగిన దగ్గర. ఇక్కడ బాగుంది, ఫ్రెండ్స్తో పార్టీస్ చేసుకోవడానికి మంచి ప్లేస్ ఇది. సో చిన్నదే కానీ బాగుంది చూడడానికి. ఏం చేస్తాం, ఇద్దరం వెళ్ళాం కదా, నాతో తీసుకెళ్ళినది కదా. ఆయన వాళ్ళ నుంచో నా ఎంగ చూస్తున్నాడు, ఏంటి మా తమ్ముడు ఇలా చేస్తున్నాడని. తిరిగా అలా సేపు అటు ఇటు తిరిగి. ఇక్కడ వాటర్ వెళ్తున్నాయి కదా, అక్కడ వాటర్ దగ్గర రాళ్ళు అడ్డుపడిపోయి చెత్త స్టే అలా ఉండిపోయింది. రాళ్ళు తీసి మనకి ఎక్కడున్న స్వచ్ఛ భారత్ కాబట్టి ఆ రాళ్ళు ఆ చెత్త అవి తీసి దానికి మార్గం ఏర్పాటు చేశా. సో వాటర్ అనేవి చక్కగా నీట్గా వెళ్తున్నాయి. ఇంకా టైం 4 వస్తుంది. ఇంకా మా సిస్టర్ని రిసీవ్ చేసుకోవడానికి హాస్పిటల్కి వెళ్ళాలి. ఇవి మీకు ఐడియా ఉందా, టచ్ మీ నాట్ ట్రీస్ అంటారు, అవి ప్లాంట్స్. ఇక్కడ మొత్తం అవే ఉన్నాయి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ. ఫస్ట్ వచ్చిరన్నట్టు వ్లాగ్ చేసా, సపోర్ట్ చేయండి. థ్యాంక్ యూ, ప్లీజ్ సబ్స్క్రైబ్.